公主，今日是我哋两个嘅结婚嘅好日子，所谓霍金榜题名，闪灯科，洞房花烛，春宵一刻值千金，如此说，公主好应该请为夫入房啦，喂，驸马，你今日为驸马爷系点得翻嚟噶？皇帝封噶啦。咁若果系唔系本宫就知父王，你想做驸马都几难，系咪？如此说，佢应该你请本公主入房子。乜话？男人大丈夫七尺寒床，你叫我请你入房，真系佢话，几大都唔请啊！你请我入房子啱啊，公主。哦，咁原则上，你即系唔请本公主入房啦。几大都唔请。我就唔问入去，啊对唔住，夜啲啦。哼，夜啲夜啲，风猛就冷到你死啦。哦，我死我死我死，要你执手尾，等你等你成世独守香闺女，嗰阵要揾人共你叹气啊。哼，我未必要你。我未必要你，啊、大可要离异。咩话？我未必一要有妻子。你父爱父弱不怕死，未敢逆我君圣旨。前程尽弃，好应快快离异。你咪当闲事，你太不是，你太不是，你太不重礼仪。喂，你未识情义，实在无味。咩话？实在无味。点咩啊？我要你受气噶！我为咗爱你就留恋偏等你嫁入我屋企，日啊雨论证嫁批将你份咧事，怕未？旧约推翻你都要顾住，好嬲咩？你即管愤怒，我一月诶。同你去面帝王判交一难死。哼，你系够胆陪我去见父王？我系皇帝女嚟噶，皇帝见到我都让几分啊！我够去驸马咯，你让我驸足啊？去咪去咯？你吓我？你唔请我入房噶嘛？我就自己入。你响外边人谂清谂楚啦，行开。咩公主公主公主？咁我呢，哎呀，你就高床暖枕食米啦。俗语都有讲，两公婆打交，床头打交床尾和。唉，探下佢咪得，咪有房瞓啦喂。公主，开门啦。边个啊？驸马爷啊。哼，除非你叩头叩，唔系你快啲拉丝啦。啊，真系奇奇，佢公主叫我话去拉丝。的确系一奇，叫妻叫我话去烂事，的确系一奇。你系都唔认错就冻对死啦！咁样搞法可系奇，公主良辰容易过吗？良辰容易过，你乜咁蠢就唔怨你，真怨气啊！共丁白头时常闹下沙发窗，根本都冇问题。若果时时就你呃我激我一世啊，咁就难下气，我都不想你啦。我哋夫妻要和气亲密，莫过全失。国气得噶，你个冤家真正系太恩皮。其实两公婆激乜鬼气啵？同你讲得咁多费事，成成日费心机。嚟啦，嚟啦，前世。
我哋两夫妇。